పోతులు సుబ్బారావు గారు 60 సంవత్సరాల బార్లో ప్రాక్టీస్ చేస్తున్నారు. ఆయన కలవడం ఈవేళ మాకు చాలా క్షణంగా ఉంది. అది కాకుండా పోతులు సుబ్బారావు గారు వారితో మేము ప్రాక్టీస్ చేయలేకపోయాం. ఇక రాబోయే దినాల్లో మంచి రోజులు ఉంటాయి. ఈ మన పోతులు సుబ్బారావు గారితో వారు చేసిన ప్రాక్టీస్ అనుభవాలు, వారు చేసిన సీనియర్ షిప్ యొక్క విషయాలు, ఆయన యొక్క విశేషాలు అన్నీ కూడా ఈ రోజు మేము తెలుసుకుని అవపాసన పట్టణకి వారి ఇంటికి వచ్చాను. ఒక్క విషయం మీరు చెప్పడం మనకి ఇది ఓపెన్ కాంపిటీషన్ మీ జ్ఞాపకాలు చిరకాలు ఉండిపోతే మీరు బాగాలని మీరు చేసిన పనికి ఈరోజు మీరు చెప్పిన ఒక గంట టైం మాకు జూనియర్స్ అందరికీ ఒక బుక్ బుక్ సరే ఎందుకంటే మీ బుక్ అయితే కొంతమంది చదివారండి 14 చూస్తారు ఇప్పుడు ఇది మీరు బాగా 15 అన్ని మీరు మాట్లాడిన ప్రతి విషయం ప్రతి బిట్టు బిట్టు చూస్తారండి 15 దాని నుంచి ఆగి 15 నుంచి యూట్యూబ్ లో అన్నింటిలో ఆన్లైన్ లో పెట్టారు. దీనివల్ల కొంతమంది జూనియర్స్ కి అంటే చాలా మందికి విషయం ఏంటంటే ఏది ఏమో మాట్లాడేది రాలేదు మీతో ఎక్స్పీరియన్స్ లేదు అవతల అడిగి జీవితం అంతా ఫైట్తో అందుకని ఈ కార్యక్రమం మీ దగ్గరికి వచ్చాను గురుగారు. జూనియర్స్ కి మంచి సందేశం ఇస్తారా బాగా డిజిటల్ అయిపోయింది ఉంటుంది ఒక్కటే కార్యక్రమం గురుగారిది ఒక్కటే కార్యక్రమం ఒక్కటే ఉంది రేపు మా అమ్మాయి వస్తుంది 54 ఈయన ఈయన దీంట్లో అందరి పేర్లు ఉన్నారు. ఈయన మా గురువు గారు అంతా యాడ్వకేట్ జయరామ్ ఫాదర్ ఇది దాంట్లో ఉంది ఇది 54 దాని తర్వాత ఫోటో గ్రూప్ యాక్చువల్లీ వి ఇంట్రడ్యూస్డ్ వన్ ప్రోగ్రామ్ సీనియర్ స్వీట్ మెమరీస్ ఫ్రమ్ అవర్ కాకినాడ బార్ అసోసియేషన్. ఫర్ దట్ పర్పస్ ఓన్లీ వి మీట్ యూ సర్ యాజ్ వెల్ యాజ్ వి వాంట్ టు షేర్ యువర్ ఎక్స్పీరియన్సెస్ అండ్ యువర్ సజెషన్స్ టు అస్ సర్. ఫర్ దట్ వి మెట్ హియర్. యాక్చువల్లీ వి ఇంట్రడ్యూస్డ్ వన్ ప్రోగ్రామ్ సీనియర్ స్వీట్ మెమరీస్ ఫ్రమ్ అవర్ కాకినాడ బార్ అసోసియేషన్. ఫర్ దట్ పర్పస్ ఓన్లీ వి మీట్ యూ సర్ యాజ్ వెల్ యాజ్ వి వాంట్ టు షేర్ యువర్ ఎక్స్పీరియన్సెస్ అండ్ యువర్ సజెషన్స్ టు అస్ సర్. ఫర్ దట్ వి మెట్ హియర్. ఐ వాజ్ ఎన్రోల్డ్ యాజ్ అన్ అడ్వకేట్
3rd August 1918, I have completed 65 years. I have enrolled on Madras High Court. At that time, the states are not reorganized because they are not divided. Madras state at that time. I joined the office of Sri Satakopacharya and P. Parthasarathy. They were practicing there. I joined their office on 14th August 1953. 53. I was with them up to 60. Because 1958, my senior P. Parthasarathy, his photo is there in the bar shop, which was painted by me. He expired due to black water fever. I later continued for some time and set up my practice after constructing my house here 60. Then I am carrying it. Originally in the beginning, while we were practicing in civil side, we don't expect any payments in those days or in these days also. Therefore, I am native of Polekuru of Tatrama. Polekuru. There my joint family, there were cultivation and other things at that place. I lost my father by earlier period, about 1931. I was educated by joint family. I carried the earlier while attending civil office, because I used to do criminal cases for the sake of income. I used to attend civil work. In those days, only executive magistrates are there. There now, the judicial officer courts are situated. That is magistrate court in 1950. And also, the Buildings Lease Control Act. RDO was the person who was handling, he is the person who was present. By the time I joined, there were two municipals, two subcourts in the building which is now, used to be dismantled. That is a Dutch, constructed by Dutch people. Dutch people used to have their buildings. Kakinada, there are many Dutch buildings. This is also Dutch people, one building there, they used to one building. Around, they constructed a wall around and one Dutch building. Later, they sold away to Raja Pratapur and they got layout and I purchased one for them. So I was practicing there. Then, the present building is constructed in 1980. Main building. There is a building now where courts are situated, located, main building. That's right. There used to be a bar association. It's not a bar association as such. The old building was there. You can see that in my photo. That is on very dismantling. Yes. That is the photo was taken just before dismantling bar association. Old, there is a three rooms. And which year, sir? 80. That bar association in 80s, sir? Bar room. That dismantled. Old bar dismantled by the 80s. 80s lo dismantled, yes, sir. Dismantled about Antakal Koto, 20 years ago. Okay.
సార్ తమరు మెడ్రాస్లో చదివారండి, మెడ్రాస్లో చదివారు సార్ ఎడ్యుకేషన్ సార్ ఏమంటారు మెడ్రాస్లో చదివారు చెన్నైలో చదివారండి? నేను మెడ్రాస్ చదవలేదు, నేను చదివింది మా పిల్లలు గారు విజయనగర్లో అడ్వకేట్గా ఉండేవాడు కొత్త సుగారావు గారిని లాటర్ పబ్లిక్ ప్రాసిక్యూటర్ అడ్వైజ్ అయ్యారు. ఆయన దగ్గర ఉండి చదువుకున్నాను నేను 41 to 47 అట్ విజయనగర్ ఎంఆర్ కాలేజ్, ఎంఆర్ కాలేజ్ మున్సిపల్ మిడిల్ స్కూల్ ఎంఆర్ కాలేజ్ ఇంటర్మీడియట్. 48-50 బీకామ్ ఫస్ట్ బ్యాచ్, 48-50 హియర్ పిఆర్ కాలేజ్ హియర్ బీకామ్ కొత్తగా వచ్చింది. సో మీరు ఫస్ట్ బ్యాచ్? ఐఎమ్ వన్ ఆఫ్ ద స్టూడెంట్స్ ఇన్ దట్. 100 సీట్స్ ఇచ్చారు, అప్పుడు జాయిన్ అయ్యాను. 48-50 హియర్ కాలేజ్ ఫస్ట్ బ్యాచ్ బీకామ్ ఫస్ట్ బ్యాచ్. దెన్ 50-52 ఐ వాజ్ స్టూడెంట్ ఆఫ్ ఆంధ్ర యూనివర్సిటీ లా కాలేజ్. ఇప్పుడు ఎన్డీ పట్నాయక్ హైకోర్టు జడ్జి చేశారు, హై పాండ్రంగా మీ క్లాస్ పేరు. బట్ మేము 48-50 అవి ఆ రోజుల్లో మాకు అప్రెంట్షిప్ ఉంది. అప్రెంట్షిప్ ఉంటే 1 ఇయర్ అప్రెంట్షిప్ కోర్టు ఎక్కిన వాళ్ళ దాని తర్వాత ఏ కేసు చేస్తామో రాయాలా, ఆ డైరీ సబ్మిట్ చేయాలా. అటు సబ్మిట్ చేసిన తర్వాత ఆ డైరీస్ మా సీనియరు ఎవరి దగ్గర అయితే అప్రూవ్ చేసినా ఆయన సర్టిఫై చేయాలా. తర్వాత మెడ్రాస్లో సివిల్ అండ్ క్రిమినల్ లా ప్రాక్టీస్ విత్ బుక్స్ రాయాలా, అది పాస్ అవ్వాలా. అప్పుడు మనం వీఆర్ ఎంటెడ్ టు ఎన్రోల్ యాజ్ అడ్వకేట్. అప్పుడు ఉన్న తర్వాత 2 ఇయర్స్ అయిపోయిన తర్వాత సార్, ఎగ్జాక్ట్ 2 ఇయర్స్ అయిపోయిన తర్వాత 1 ఇయర్ అప్రెంటిస్ అప్రెంటిస్ నేను. అప్పుడు మా పింతన్ గారు చూడండి ఎంఆర్ఆర్ మాధవ నాయుడు గారిని, ఈ వాజ్ గవర్నమెంట్ లీడర్ ఫర్ అప్పటికి శ్రీకాకుళం విజయనగరం విశాఖపట్నం కలిసి ఉంది సింగిల్ డిస్ట్రిక్ట్, వన్ డిస్ట్రిక్ట్ ఓన్లీ. ఆయన గవర్నమెంట్ లీడర్ విజయ గారు, ఆయన కూతురే ఉమాభానంద అక్కడ ఆయన దగ్గర నేను అప్రెంటిస్ చేశాను ఫర్ 1 ఇయర్. అప్పుడు ఆయన గవర్నమెంట్ లీడర్ చేస్తున్నాను నేను, అక్కడ మా పింతన్ గారు చూడండి ఆయన అక్కడ 1 ఇయర్ చేస్తాను. వచ్చి ఇక్కడ మొట్టమొదటి క్రిమినల్ కేసు చేసుకున్నవాడిని సివిల్ ఆఫీసులో ఉండేవాడు ఆయన ఆర్సార్థి గారిని. అసలు శతకోపాచార్య గారు ఇస్ ద ఆథర్ ఫర్ ఇంగ్లీష్ టు హిందీ, తెలుగు టు హిందీ డిక్షనరీ ఆర్స్. ఆయన ఆ రోజుల్లో కాంగ్రెస్ అయితే యాక్టివ్గా ఉండేది ఆయన హరిజన్ సార్. ఇప్పుడు ఉన్నటువంటి ఇప్పుడు గాంధీ భవన్ ఆయన కొన్నది, ఆయన కొన్న తర్వాత ఆయన ఇచ్చారు హరిజన సేవక సంఘం ప్రభుత్వం ఆయన. కానీ ఆయన ఒక్కొక్క ప్రభుత్వం ప్రాక్టీస్ చేసేవాడు, ఎప్పుడు ఊరంతా తిరుగుతూ ఉంటాడు డబ్బులు ఖర్చు చేయడానికి. కానీ పార్థసారథి గారు ఆయన చాలామంది పెద్దవాళ్ళందరికీ ప్రేరణ. ఆయన ఎవరో వేడంగి మహేశ్వరం ఇట్లా ఇంకా సెట్ చేయాలి. మీతో కళ్ళ మారుస్తుందా? థ్యాంక్ యూ.